마른 기침을 멈추게 하는 마법의 가루. 코로나 후유증, 겨울철 기침으로 고생 중이라면 꼭 주목해보세요. 바로 강황가루와 계피가루입니다. 강황에는 커큐민이라는 성분이 들어있어 염증을 줄여주고 기침을 완화하는 데 효과적입니다. 강황가루를 따뜻한 물에 타서 마시면 기도의 염증을 가라앉히고 기침을 줄여줍니다. 또한 계피에 들어있는 시나믹산이 기도의 염증을 해소하고 호흡기 면역력을 강화시켜줍니다. 강황가루와 계피가루를 각각 작은 술씩 따뜻한 물에 섞어 하루 한 번 마셔보세요. 꾸준히 마시면 기침뿐만 아니라 면역력도 강화할 수 있습니다. 간단하고 효과적인 방법으로 기침을 없애보세요.